హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అతి స్మార్ట్ యూట్యూబ్ ఛానల్. ఫ్రెండ్స్, ఈరోజు టాపిక్ ఏంటంటే మన మొబైల్లో ఎవరైనా మనకు కాల్ చేస్తే మన నేమ్తో రింగ్ టోన్ వచ్చేలా ఎలా చేయాలో ఈరోజు మీకు నేర్పించబోతున్నాను ఫ్రెండ్స్. అంతకన్నా ముందు నా యూట్యూబ్ ఛానల్ ఎవరైనా సబ్స్క్రైబ్ చేయని వాళ్ళు ఉంటే వెంటనే సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, కామెంట్ చేయండి, షేర్ చేయండి. ప్లీజ్ సబ్స్క్రైబ్ మై యూట్యూబ్ ఛానల్ ఫ్రెండ్స్. ఇక టాపిక్లోకి వెళ్దాం. మరి వెల్కమ్ బ్యాక్ ఫ్రెండ్స్. ముందు మనం గూగుల్ను ఓపెన్ చేసి అందులో సెర్చ్ బాక్స్లో ప్రొక్రియల రింగ్ టోన్ అని టైప్ చేయాలి. ఇలా టైప్ చేసిన తర్వాత కింద సెర్చ్ చేయాలి. ఇప్పుడు సెర్చ్ చేయాలి. ఇలా సెర్చ్ చేసిన తర్వాత ఫస్ట్ వచ్చింది చూడండి, డౌన్లోడ్ రింగ్ టోన్ ఫ్రీ MP3 అని ఉంది కదా, దాన్ని క్లిక్ చేసి నేమ్ రింగ్ టోన్స్ ఉంది కదా అందులో వెళ్ళండి. దాన్ని క్లిక్ చేసిన తర్వాత కిందికి వస్తే ఇప్పుడు సెర్చ్ బాక్స్ ఉంది కదా, సెర్చ్ యువర్ నేమ్ ఉంది కదా, దాని మీద క్రియేట్ యువర్ నేమ్ క్లిక్ చేయండి. క్లిక్ చేసిన తర్వాత ఎంటర్ యువర్ నేమ్ ఉంది కదా, దాన్ని అందులో మన నేమ్ రాయండి. ఎగ్జాంపుల్గా నేను అతి స్మార్ట్ అని రాస్తున్నా. అతి స్మార్ట్ కింద ఇక్కడ చూసుకున్నట్లయితే కొన్ని ఆప్షన్స్ ఉంటాయి. స్టెప్ 2లో ప్లీజ్ పేకప్ ద కాల్ కావాలా, సమ్ వన్ కాల్ యూ కావాలా, యూ హ్యావ్ ఏ కాల్ కావాలా, యూ జస్ట్ రిసీవ్ ఏ టెక్స్ట్ మెసేజ్ అని ఉంది. ఇంకా యాడ్ యువర్ కస్టమర్ అని ఉంది. ఇలా తర్వాత ఏదైనా ఒక క్లిక్ చేయాలి. తర్వాత బ్యాక్గ్రౌండ్ ఏది కావాలో క్లిక్ చేసుకోవాలి. ఫోన్ బెల్ కావాలా, మెసేజ్ టోన్ కావాలా, రొమాంటిక్ కావాలా, థీమ్ మ్యూజిక్ కావాలా, మనకి ఏది కావాలో చూసుకొని ఇక్కడ మేక్ రింగ్ టోన్ క్లిక్ చేయాలి. ఇలా చేసిన తర్వాత కింద చూసుకున్నట్లయితే ఇప్పుడు మనకు ప్లే చేస్తే ఇప్పుడు మనకు వచ్చిన సాంగ్ ప్లే అవుతుంది. కింద ఇప్పుడు డౌన్లోడ్ ఎలా చేయాలంటే డౌన్లోడ్ MP3 అని ఉంది కదా, దాన్ని క్లిక్ చేసిన వెంటనే డౌన్లోడ్ అయిపోతుంది ఫ్రెండ్స్. ఇలాగే మన నేమ్ అనే కాకుండా ఎవరి నేమ్స్ అయినా కూడా ఇలా క్రియేట్ చేసుకోవచ్చు ఫ్రెండ్స్. ఓకే ఫ్రెండ్స్, నా వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, కామెంట్ చేయండి, షేర్ చేయండి ఫ్రెండ్స్. మరి కొత్త వారు ఎవరైనా నా యూట్యూబ్ ఛానల్ను ఫస్ట్ టైం చూస్తున్నట్లయితే లైక్ చేయండి ఫ్రెండ్స్, సబ్స్క్రైబ్ చేయండి, పక్కన ఉన్న బెల్ని క్లిక్ చేయండి ఫ్రెండ్స్. ఓకే ఫ్రెండ్స్, మరి నెక్స్ట్ టాపిక్లో కలుద్దాం. అంతవరకు సెలవు. బాయ్. జై జవాన్, జై హింద్.